วัสดีครับพี่น้อง ยินดีเข้าสู่ช่องอานนท์นำโขงเนาะครับเนาะ ครับ มื้อนี้เฮาก็มาพ้อกันในวันที่ 30 เดือนเมษายน พ.ศ. 2568 ครับผม กำลังเที่ยงๆ ครับพี่น้อง 11 นาฬิกา 40 นาที จั่งใดน้อพี่น้อง พักกินข้าวเที่ยงหรือยังเนาะครับ อานนท์นำโขงกะไปกินมาแล้วครับพี่น้อง กินข้าวเที่ยงมาแล้วเนาะครับ ที่แคนทีนนะครับ นี่อานนท์นำโขงก็ได้มาอัดคลิป เว้าจาภาษาชาวบ้านกับพี่น้องช่วงเที่ยงๆ เนาะ นี่เฮาก็สิมาเว้าเรื่องการรักษาหน้าที่เนาะครับ การรักษาหน้าที่นี่แน่นอนล่ะครับพี่น้อง ก่อนเฮาสิเข้าสู่โหมดการรักษาหน้าที่นี่จำเป็น เฮาจะต้องทำงานเนาะ การทำงานนี่ เฮาก็ต้องทำให้มันดีที่สุด เนื่องจากคนที่เขาจ้างเฮามาทำงานนะครับ เขาก็ต้องการประสิทธิภาพในการทำงานเนาะครับเนาะ บ่คือเฮาอยู่ซื่อๆ เนาะครับ เฮาสิทำงานอะไร เฮาก็ต้องรักษาหน้าที่ เฮาก็ต้องทำงานนั้นให้ดีที่สุดเนาะ ตามที่เขารับว่าจ้างมา แต่ว่าถ้าเกิดเฮาอยู่บ้านซื่อๆ เนาะครับ เฮาบ่ได้ไปทำงานทางใด อันนั้นตามใจเฮาเลยนะครับพี่น้อง เฮาสิเฮ็ดจั่งใดอยู่ เฮาสิไปเที่ยว เฮาสิใช้ชีวิตแบบยังไงนั่น ก็อันนี้ก็อีกเรื่องหนึ่งเนาะ เพราะว่าเฮาบ่ได้ไปรับจ้างทำงานเนาะครับ แต่ว่าถ้าเมื่อใดเฮาเข้าไปรับจ้างทำงานเนาะครับ มีเวลาเข้างาน เวลาออกงานเป็นกิจจลักษณะ เฮาจำเป็นต้องทำให้เต็มที่เนาะ เนื่องจากผู้ว่าจ้างเขาก็ต้องการงานเต็มที่คือกัน ก่อนเขาสิจ้างเฮาเนาะครับเนาะ อย่างอานนท์นำโขงคือกันครับ อานนท์นำโขงเข้างาน 12 ชั่วโมงเนาะครับ 12 ชั่วโมง เข้า 7 โมง ออก 19 นาฬิกาจั่งซี้ ก็อยู่ในการทำงานก็ต้องทำให้เพิ่นเต็มที่เนาะครับเนาะ ถึงเวลาเฮาจั่งกลับบ้านเนาะครับ อันนี้เป็นเรื่องปกติของการทำงานทุกๆ ที่ทุกๆ แห่งเนาะครับเนาะ บ่ว่าสิเป็นงานรักษาความปลอดภัย หรือว่างานทั่วๆ ไปเนาะครับ จำเป็นจะต้องรักษาให้ดี ในเมื่อเฮาทำเต็มที่แล้วเนี่ย เฮาทำงานอิหยังเฮาก็ไปทำได้ครับพี่น้อง ทำได้เนาะ เพราะว่าเฮาทำเต็มที่ให้เพิ่น เฮาบ่ให้เพิ่นต้องติเนาะ บ่ว่าจะเป็นงานอะไรก็ซ่าง อานนท์นำโขงก็ขอฝากคลิปเนี่ยเด้อครับพี่น้อง ขอฝากคลิปนี้ให้พี่น้องกดไลค์ กดแชร์ กดติดตาม เพื่ออานนท์นำโขงก็สิได้เฮ็ดคลิปมาให้พี่น้องเฮารับชมรับฟังในโอกาสต่อไปเนาะครับเนาะ เนื่องจากอานนท์นำโขงก็ทำงานนะครับ โอเคครับ ฝากกดไลค์ กดแชร์ กดติดตามครับผม สวัสดีครับ